ว่าเฮาได้ทำหน้าที่เฮาดีหรือยัง ต่อพ่อต่อแม่ ต่อผัวต่อเมีย หรือว่าต่อพี่ต่อน้อง ก่อนที่มันสิสายจนเกินไป คือก่อนที่เฮาสิตายจากกัน และอีกส่วนหนึ่งที่สำคัญ ก็คือให้เฮาได้คิดพิจารณาถึงความจริงของชีวิต ว่าชีวิตเฮามันเกิด มันแก่ มันเจ็บ มันตาย เกิดมาเพื่อตาย ได้มาเพื่อจาก พบกันเพื่อพลัดพราก เฮาทั้งหลายจึงต้องมีธรรมะ เตรียมโตเตรียมใจ แล้วเฮ็ดจั่งใดชีวิตเฮาสิบ่ประมาท เฮ็ดจั่งใดชีวิตเฮาจั่งสิได้ประโยชน์ เฮ็ดจั่งใดชีวิตเฮาสิฮู้จักปล่อยจักวาง บ่ให้ชีวิตเฮามันทุกข์จนเกินไป อันนี้ยังเป็นส่วนหนึ่งที่อยากสิฝากไว้ เฮาทั้งหลายมีพ่อ การสูญเสียพ่อนี่ถือว่าเป็นการสูญเสียที่สำคัญ เวลาอาตมาไปงานศพ หรือว่าไปงานใดที่เกี่ยวกับพ่อ ก็มีความรู้สึกแบบคิดถึงพ่อเจ้าของคือกัน เพราะว่าบางเทื่อเฮานี่ ยามมีแล้ว บางเทื่อเฮาก็บ่ค่อยได้ให้ความฮัก ความห่วงใย หรือว่าดูแลเบิ่งแยงเพิ่นเท่าที่ควร แต่เวลาเฮาแบบสูญเสียเพิ่นไป พลัดพรากจากกันไป บางเทื่อเฮาก็มานั่งไห้ มานั่งคิดฮอด มานั่งเสียดาย อันนี้บางเทื่อก็เป็นเรื่องที่แบบอยากฝาก อยากให้เฮาได้คิดระลึกนึกถึง เพราะว่าความผูกพันในใจนี่ บางเทื่อมันตัดบ่ได้เลยนะ อาตมานี่สิเป็นคนที่มีความแคร์เรื่องพ่ออยู่ เพราะว่าอาตมานี่ พ่อเสียไปประมาณ 10 กว่าปีแล้ว ซึ่งก็คือว่าเฮาก็ฮักนั่นแหละ และอยากให้เพิ่นได้ฮู้ว่าเฮาแบบเฮ็ดหยังได้ เฮ็ดหยังดี ลูกหลานเจริญ ในการดำเนินชีวิต อันใดก็แล้วแต่ที่เฮาได้ เฮาดี เฮามี เฮาเป็น คนที่ฮักเฮาเป็นร้อย เป็นพัน เป็นหมื่น เป็นแสน หรือว่าสิมีไผมาหาเฮาเท่าใด แต่ว่าในทั้งหมดนั่น บ่มีพ่อเฮา บางเทื่ออยากซื้อแนวดีๆ แซ่บๆ ไปให้กิน อยากซื้อเสื้อผ้างามๆ ไปให้ใส่ อยากพาไปเที่ยวหั่น อยากพาไปเที่ยวนี่ บางเทื่อก็ไปบ่ได้ เวลาเห็นคนอื่นเขาแบบพาพ่อไปเที่ยว ซื้อของให้พ่อใช้ ซื้ออันใดดีๆ แซ่บๆ ให้พ่อกิน บางเทื่อเฮาก็มานั่งคิดฮอดพ่อเฮา อาตมานี่ไห้ ไห้หลายเทื่อ อย่าสิว่าพระไห้บ่เป็นเด้อ อาตมานี่แหละผู้หนึ่งบ่อยากอาย บางเทื่อมันคิดฮอดมันก็บ่ได้ไห้ดอก มันน้ำตาไหลออกมาเอง บางเทื่อเฮาแบบว่า ไปเห็นอันใดที่เพิ่นเคยอยู่ มื้อหนึ่งอาตมาย่างสิเข้าไปในศาลา ปกติเวลาอยู่วัดพ่อก็สินั่งอยู่ข้างศาลา อยู่โต๊ะหินอ่อนนะ มื้อนั้นพอได้ย่างไป ไปเห็นโต๊ะหินอ่อนอยู่ ความรู้สึกมันบอกว่า แต่ก่อนพ่อเฮาเคยนั่งอยู่นี่ พอแต่พ่อนั่งอยู่นี่ ความรู้สึกมันผุดขึ้นมา มันเห็นหน้าพ่อ มันแน่นขึ้นมาเลย มันขึ้นมาเองมันเด้ มันจักสิว่าแนวใด มันขึ้นมาแล้วมันก็แน่น เอาน้ำตาบ่อยู่ ได้ย่างเข้าไปกุฏิหยังวะ ย่างเข้าไปกุฏิ ไปนั่งไห้อยู่คราวหนึ่งจั่งส่วง ไปนั่งไห้อยู่คราวหนึ่ง ส่วงก็จั่งย่างกลับออกมา โอ้ย กูนี่ว่ามันปล่อยวางได้ กูก็ปล่อยวางบ่ได้ตั๊วนี่วะ อันนี้บางเทื่อก็เลยเป็นเรื่องที่อยากฝาก เพราะว่ามันเป็นเรื่องที่เกี่ยวข้องกับจิตใจเฮา กับชีวิตเฮา บางเทื่อฝันเห็นซื่อๆ ก็ไห้เอา อันนี้เว้าฝากผู้ใดที่มีพ่ออยู่ ยังบ่ทันตายสิ คันเฮาได้เห็นหน้าพ่อ ได้เว้าได้คุยอิหยังกับพ่อนี่ ถือว่าเฮายังมีความแบบ ได้มีความรู้สึกที่แบบนี้ ได้เบิ่ง ได้แยง ได้เว้า ได้คุย ได้กอด ได้กราบอิหยังเพิ่นซี้นะ แต่ แต่ว่าคันพ่อตายไปแล้วเนี่ย เฮาสิไปหาเพิ่นก็จักสิไปหาจั่งใด สิเห็นหน้าเพิ่น สิคุยกับเพิ่นก็คุยบ่ได้ แต่ว่าที่เฮาเห็นได้ คุยได้คือยามใดฮู้บ่ ยามฝัน มื้อนั้นอาตมาไปเดินธุดงค์อยู่ประเทศเนปาล กำลังย่างธุดงค์ไป เพราะว่าหม่องหั้นมันเป็นเส้นทางที่พุทธเจ้าเพิ่นย่างไปบ้านเพิ่นน่ะนะ ไปโปรดพ่ออยู่เมืองกบิลพัสดุ์ ย่างไปก็เลยไปแว่อยู่ระหว่างทาง ไปนอนพักอยู่หั่น พอแต่นอนไปฝันเนี่ยว่า ฝันเห็นพ่อมาหาในความฝัน ก็เลยถามลาวว่า เอ้า เจ้าไปจั่งใด มาจั่งใด ลาวว่าลาวมาหา มาเยี่ยม ว่าซั่น ในความฝันน่ะมันก็บ่ชัดปานใดดอก ก็เลยได้เว้ากับลาว คุยกับลาวว่า เจ้าอยู่จั่งใด เจ้ากินจั่งใด พอแต่คุยไปคุยมาไห้ในฝันเนาะ ไห้แล้วจนตื่นขึ้นมา ตื่นขึ้นมาก็ยังมาไห้ต่ออยู่ ไห้ย้อนหยัง ไห้ว่าดีใจว่าเห็นหน้าพ่อในฝันเนาะ นี่ อาตมาจะว่าบางคนนี่อยู่กับพ่อซุมื้อ ไปหาพ่อซุมื้อ แต่ว่าบางคนคือบ่อยากไปเว้า ไปคุย ไปหา อาตมาเนี่ยอยากซื้อแนวดีๆ ไปให้พ่อกิน แต่ว่ามันเฮ็ดบ่ได้ พ่อตายแล้ว แต่ว่าคนพ่อยังอยู่นี่ จักซื้อให้กินบ่ จักซื้อให้ใส่บ่ อันนี้เป็นเรื่องที่เฮาต้องคิดเด้ สำหรับผู้ใดที่ยังมีพ่อ อันนี้ขออภัยที่เว้าเรื่องเจ้าของ เพราะว่ามันมีความรู้สึกแบบว่า เห็นคุณพ่ออุตส่าห์ที่จากลูกหลานไป ลูกหลานก็คือสิมีความรู้สึกคล้ายๆ กัน อาตมาน่ะพ่อตาย ไปรับศพพ่อ ไปรับศพพ่อน่ะ พอได้ไปเห็นศพแล้ว มันแบบว่าตายกะทันหันน่ะนะ มันบ่ได้เว้า บ่ได้คุย บ่ได้ถามกัน แบบเป็นลมแล้วก็หมดสติก็ตาย ไปรับศพ พอได้เห็นศพพ่อ มันเฮ็ดอิหยังบ่ได้ เว้าก็บ่ได้ ถามก็บ่ คุยกันบ่ได้ มีอย่างเดียวเฮ็ดได้คือหยัง กอด พอจะไปฮอดใกล้ๆ ไปเปิดเบิ่งหน้าแล้วก็เห็นแล้วก็กอด โอ้ย พ่อเอ้ยว่า คือแบบไปกะทันหัน ไปแบบบ่ได้เว้า บ่ได้คุย บ่ได้ถามจั่งใด กอด กอดลาว กอดศพ พอจะกอดศพแล้ว มันมีคำถามหนึ่งถามขึ้นมาในใจเจ้าของว่า ตอนพ่อบ่ทันตาย เฮาคือบ่กอด พ่อไปวัดเกือบซุมื้อ พ่อให้เฮาเห็นซุมื้อ ตอนพ่อบ่ทันตาย เฮาคือบ่กอด บัดเฮามากอดยามพ่อตาย พ่อสิฮู้บ่ว่าเฮากอด พ่อสิฮู้บ่ว่าเฮาฮัก พอได้คิดตรงนั้นแล้วมันแน่นขึ้นมาเลย มันแน่นขึ้นมาแล้วก็น้ำตาพังกอด ถามเจ้าของในใจ ยามพ่อบ่ทันตาย เฮาคือบ่กอด เฮามากอดยามพ่อตาย พ่อสิฮู้บ่ว่าเฮากอด ความรู้สึกตัวนี้มันอธิบายบ่ได้ อาตมาอยากว่าผู้ใดมีพ่อที่สามารถกอดได้ กอดลาวแหน่เด้อ อย่าให้มันเป็นคืออาตมานี่ ยามพ่อตายจั่งกอด แต่ยามพ่อมีชีวิตอยู่ เฮาบ่กอด จนฮอดมื้อหนึ่ง เฮาบ่มีพ่อให้กอดแล้ว กอดคนอื่น กอดไผ บางเทื่อเฮากอดได้ แต่ว่าความรู้สึกมันบ่คือกัน แต่คันเฮาได้กอดพ่อแล้ว เฮามีความรู้สึกว่า นี่คือผู้ให้ชีวิตเฮา นี่คือผู้ฮักเฮาที่สุด แต่ว่าบางเทื่อเฮามันเก้อเขินน่ะนะ อันโยมผู้ชายนี่ คันถามว่าให้กอดพ่อนี่ บางเทื่อมันสิเขินๆ เด้ กอดแม่บางคนก็กอดอยู่ แต่ว่าคันสิไปกอดพ่อนี่ มันสิจั่งใด มันสิเขินๆ แต่ว่าอาตมาว่า คันเฮาบ่ทันเคยกอดพ่อ ไปกอดเด้อ กราบลาวก่อนก็ได้ เว้ากับลาวดีๆ แต่กี้เฮาเคยเฮ็ดทำหยังบ่ดีก็ขอโทษขออภัยลาว รอเวลาที่ลาวสิตายจากเฮา เพราะว่าลาวเฒ่าไปเรื่อย เฒ่าไปเรื่อย จักสิอยู่กับเฮาได้มื้อใด คันเฮาบ่ทันเคยกอดพ่อ ไปกอดพ่อ ก่อนที่เฮาสิบ่มีพ่อให้กอด หมู่อาตมาคนหนึ่ง แม่ป่วยอยู่โรงพยาบาล มาลาอาตมาเป็น เพิ่นก็ด้วยความแบบว่าอยู่วัดนำกันน่ะนะ เพิ่นก็เลยมาบอกว่า อาจารย์ ผมสิไปเยี่ยมแม่ผมเด้อ แม่ผมป่วยอยู่โรงพยาบาล บ่มีคนเฝ้าว่าซั่น ลูกชายมาบวช ผมสิไปหาแม่ผม ไปเยี่ยมแม่ผมก่อน อาจสิอยู่กับแม่หลายมื้อ มีพระองค์หนึ่งนั่งอยู่ใกล้ๆ ลาวก็เลยเว้าสวนขึ้นมาว่า ท่านเอ้ย ท่านมีแม่ให้เยี่ยม ท่านไปเยี่ยมแม่ มื้อหนึ่งท่านสิบ่มีแม่ให้เยี่ยม คือผมนี่แหละวะ คุณยังมีแม่ให้เยี่ยม คุณฟ้าวไปเยี่ยมแม่ มื้อหนึ่งคุณสิบ่มีแม่ให้เยี่ยม ผมนี่บ่มีแม่ให้เยี่ยม เพราะว่าแม่ผมตายแล้ว พออยากกลับไปหาแม่ อยากไปเว้าไปคุย เอาสิ่งเอาของ อยากถามลาวว่าลาวอยู่จั่งใด กินจั่งใด ทุกข์ยากลำบากจั่งใด อยากกลับไปหาลาว ไปเยี่ยมลาว แต่ว่าผมไปเยี่ยมบ่ได้ เพราะว่าแม่ผมตายแล้ว คุณยังมีแม่ให้เยี่ยม คุณฟ้าวไปเยี่ยมแม่เด้อ มื้อหนึ่งคุณสิบ่มีแม่ให้เยี่ยม อาตมาได้ฟังแล้วมันแล่นขึ้นมาเลยจากท้อง มันจุกอยู่คอนี่ คำใดฮู้บ่ มื้อนี้เฮามีแม่ให้เยี่ยม เฮาฟ้าวไปเยี่ยมแม่ มื้อหนึ่งเฮาสิบ่มีแม่ให้เยี่ยม ผู้ใดยังมีพ่อมีแม่เฒ่าๆ อยู่นี่ อันนี้อาตมาบอกเลย นับมื้อไปโลด นับมื้อไปโลด เพราะหยัง เพราะลาวบ่คืนขึ้นมาเป็นหนุ่มเป็นสาวดอก มีแต่หยัง มีแต่ลาวสิเฒ่าไปหน้า แล้วมีแต่ลาวสิตายจากเฮา เฮาคิดว่าคันมื้อหนึ่งลาวตายจากเฮานี่ เฮาสิมีความรู้สึกจั่งใด ตอนนี้ลาวอยู่จั่งใด กินจั่งใด ทุกข์ยากลำบากจั่งใด ถามว่าเฮาฮู้บ่ บางคนฮู้เด้ อันเรื่องว่าคนรวยแล้วสิเลี้ยงพ่อเลี้ยงแม่บ่ บ่ทุกคนดอก คนมีความรู้ มีความสามารถ เรียนจบสูงๆ เป็นเจ้าเป็นนาย สิเลี้ยงพ่อเลี้ยงแม่บ่ บ่ทุกคนดอก โยมที่ว่าลูกเต้าประสบความสำเร็จเนี่ย เจริญรุ่งเรืองนี่ คิดว่าลูกสิมาอยู่นำ มาดูแลนำบ่ บ่ทุกคนดอก โยมคนหนึ่งอาตมาฮู้จัก พ่อก็เป็นครู แม่ก็เป็นครู ลูกสามคนน่ะ คนหนึ่งเป็นอาจารย์สอนมหาวิทยาลัยอยู่ขอนแก่น คนหนึ่งเป็นหมออยู่เชียงใหม่ อีกคนหนึ่งไปเฮ็ดหยัง ไปมีแฟนอยู่อเมริกา เปิดบริษัท ถามว่าลูกสามคนนี่ ลาวเว้ายามใด ลาวเว้ากับอาตมา ลาวภูมิใจ ลูกคนหนึ่งเป็นอาจารย์ ลูกคนหนึ่งเป็นหมอ ลูกคนหนึ่งไปเฮ็ดธุรกิจอยู่อเมริกา ฐานะก็ดี มีเงินมีทอง อาตมาก็เลยถามว่า ละใหญ่อยู่กับไผตอนนี้ ถามว่าลูกสามคนที่ว่าประสบความสำเร็จร่ำรวย เขาไปอยู่นำบ่ ครอบครัวเขา ถามว่าสองเฒ่าอยู่กับไผ อยู่สองคน สองคนอายุเท่าไหร่ เกือบ 80 เมียเฒ่าๆ อาศัยขี่รถไฟฟ้าไปตลาด ซื้อกับข้าวมาเฮ็ดให้กันกิน มีคนใช้บ้านข้างๆ ใช้เขาเป็นเวลา ลูกเป็นหมอ เวลาเจ้าของป่วย ต้องไปโรงพยาบาลเอง หมอบ่แม่นลูก ต้องอาศัยเขา หมอเป็นลูกอยู่ไส อยู่โรงพยาบาล ถามว่าลูกเป็นครู สอนเรื่องคนดี เรื่องให้คนกตัญญู แต่ว่าถามว่าลูกมาอยู่นำบ่ ลูกบ่ได้มาอยู่นำ ลูกคนหนึ่งร่ำรวยมีธุรกิจอยู่ไส อยู่อเมริกา ถามว่าเฒ่าๆ สองคนนั้นอยู่ไส อยู่เฮือน เฮ็ดกับข้าวกินเอง นอนก็ต้องซอยเหลือเจ้าของ เจ็บไข้ได้ป่วยต้องไปหาหมอ บางเทื่อต้องอาศัยลูกคนอื่นอยู่ข้างบ้านพาไป อาตมาก็เลยเว้าแบบให้กำลังใจ โอ้ย สงสารผู้เฒ่าว่าซั่นเนาะ ลูกเต้าก็ดี ดีสู่คน เจริญ เจริญ แต่ว่าผู้เฒ่าเป็นกำพร้า กำพร้าจั่งใด คือบ่มีลูกอยู่นำ เพราะเขาเจริญ สิให้ไปอยู่นำลาวก็บ่ไป เพราะลาวมีบ้านมีเฮือนลาวอยู่ เขาร่ำเขารวยลาวก็บ่ไป ลาวก็พออยู่อยู่ แต่ว่าลาวอยู่จั่งใด เฮ็ดกินเอง ป่วยบ่สบายไปหาหมอเอง เวลาหลับเวลานอน บางเทื่อเฒ่าสองเฒ่าต้องเบิ่งกันเอง อันนี้อาตมาจะว่าบางเทื่อนี่ เรื่องหมู่นี้มันเป็นเรื่องใกล้ตัวเฮา แม้แต่อาตมานี่ ถ้าว่าเทศน์จั่งซี้ บางเทื่ออาตมาก็ยังตำหนิเจ้าของเลย เป็นหยัง แต่ละมื้อ แต่ละมื้ออาตมาอยู่วัดน่ะ ประมาณ 7 โมงถึง 8 โมง แม่เป็นแม่ชี สิขี่รถไฟฟ้ามาหาอาตมาอยู่กุฏิ พอมาฮอดกุฏิแล้วก็มาเอิ้น เป็นจั่งใดล่ะ เมื่อยบ่ ไปเทศน์มาเดิก ไปงานหั้นมานี่ เป็นจั่งใด ไปหลายๆ ล่ะ พักผ่อนแหน่ แม่อาตมามาหาอาตมาเกือบซุมื้ออยู่กุฏิ แต่ถามว่าอาตมาได้ไปหาลาวบ่ อาตมาบ่ได้ไป มื้อหนึ่งแม่ขี่รถไฟฟ้ากลับกุฏิ อาตมายืนเบิ่ง ยืนเบิ่งจนสุดตา ยืนเบิ่งว่าเฮานี่ว่าเฮาแบบกตัญญู แต่ว่าแม่มาเยี่ยมเฮาซุมื้อ อยู่วัดนำกัน แทนที่เฮาจะไปเยี่ยมแม่เฮา อันนี้มาคิดในใจว่า แม้แต่เฮาบางคนเนี่ย อยู่บ้านเดียวกัน แต่ว่าจักเคยไปเบิ่งบ่ว่าแม่อยู่จั่งใด กินจั่งใด มองไปเบิ่งแบบ มื้อหนึ่งเฮาสิบ่มีแม่ เห็นแม่ลูกศิษย์คนนั้นตาย เห็นแม่ลูกศิษย์คนนี้ตาย คิดมาหาเจ้าของบัดนี้ แม่เฮาอายุ 80 กว่าปีแล้ว มื้อหนึ่งแม่เฮาต้องตาย อันนี้ยังเป็นเรื่องที่อยากฝาก ที่ว่าเรื่องตนเองนี่ขออภัย แต่ว่าอยากให้มันสะท้อนไปถึงผู้ใดที่ยังมีพ่ออยู่ ยังมีแม่อยู่ คันยังบ่ทันได้กอดพ่อ กลับไปกอดเด้อ อย่าให้มันคืออาตมา ตายแล้วจั่งได้กอดพ่อ คันผู้ใดยังมีแม่บ่ทันได้เยี่ยม หรือว่าบ่ค่อยได้ไปเยี่ยม ให้เฮาไปเยี่ยมแม่ ก่อนที่เฮาสิบ่มีแม่ให้เยี่ยม อันนี้คือส่วนหนึ่งที่อยากสิฝาก แต่ว่าเมื่อพ่อเฮาตาย แม่เฮาตาย สิ่งที่เฮาเฮ็ดได้ก็คือทำบุญนี่ล่ะ ทำบุญบังสุกุล บำเพ็ญกุศล ทั้งงานศพงานไหนก็แล้วแต่ละ อันนี้คือส่วนหนึ่งที่เฮาเฮ็ดได้ แต่ว่าเพิ่นสิได้รับบ่ได้รับ อันนั้นเฮาก็บ่ฮู้ดอก แต่ว่าเฮาก็เชื่อในบุญ เชื่อในธรรม ถึงแม้ว่าเฮาสิบ่เห็นว่าเพิ่นมารับเอาบ่มารับ แต่ว่าสิ่งที่เฮาเฮ็ดเฮาทำนี่ มันเฮ็ดให้เฮามีความรู้สึกดี และการทำบุญของเฮานี่ ก็บ่ว่าให้เฮาเฮ็ดทุกข์ แบบเฮ็ดให้เจ้าของลำบากเด้ จั่งงานศพจั่งซี้ เดี๋ยวนี้เพิ่นมีดราม่า เพิ่นเว้ากัน คือคนอีสานนี่โง่นะ โง่จั่งใด จัดงานศพแต่ละเทื่อหมดเงินเท่านั้นเท่านี้หมด โอ้ย คือบางคนมันเว้าได้อยู่ เพราะหยัง เพราะเขาบ่แม่นเฮา สิให้เฮาไปเฮ็ดคือเขาเว้า เฮาก็เฮ็ดบ่ได้ เพราะหยัง เพราะว่าแม่เฮาตาย เอ้า พ่อเฮาตาย สิบ่ให้เฮามีพระมาสวด สิบ่ให้มีจัดงาน บางอันใดที่แบบบำเพ็ญกุศล 5 มื้อ 7 มื้อสวด แล้วเวลาเฮาจัดงานพี่น้องมา สิบ่ให้มีแนวอยู่แนวกิน สิให้เขามาซอยงานให้เขาเมือเลย สิบ่ เฮาก็เฮ็ดบ่ได้ จั่งเวลาพิธีงานศพจั่งซี้ สิบ่ให้มีการประกอบพิธีฟังเทศน์ฟังธรรม สวดมนต์ สวดอันนี้มาติกาบังสุกุล สักกลิยาน บางเทื่อเฮานั่น มันมีความรู้สึกว่าเฮาเป็นลูกอะนะ เฮาสิเฮ็ดจั่งใดให้มันดีที่สุด ในความรู้สึกเฮา ที่เฮาอยากเฮ็ดให้พ่อให้แม่เฮา ให้มันแบบว่า อันเพิ่นสิได้รับบ่ได้รับเฮาบ่ฮู้ดอก แต่ว่าเฮาเฮ็ดแล้ว เฮามีความรู้สึกดีว่าเฮาสบายใจ ถึงว่าพ่อสิตายไป แม่สิตายไป เฮาเฮ็ดแล้วสิบ่ได้ติดค้างคาจิตใจ บางคนก็เว้าเอาง่ายแต่เจ้าของว่า โอ้ย เบิดเงินเท่านั้นเท่านี้ เฮ็ดให้เจ้าของเป็นหนี้เป็นสิน เฮาก็บ่โง่ปานนั้นดอก คันเฮาบ่มีก็บ่ได้เฮ็ด มันลำบากเจ้าของเกินโต ต้องไปหากู้ไปหายืมอิหยังปานนอก อันเฮามีอยู่นี่ ถามว่าเฮ็ดให้ลาว เปรียบเทียบกับเฮือนลาว มรดกลาว ไฮ่นาสาโทลาว ที่ลาวให้เฮา มันเปรียบเทียบกันได้บ่ เปรียบเทียบชีวิตเฮานี่ ที่เฮาได้มาจากพ่อจากแม่นี่ พ่อแม่ตาย ตายแล้วก็แล้วไปดอก เอาไปเผาให้มันแล้ว เว้าจั่งหลายคืน ที่มันหมด มันเปลือง บางเทื่อมันก็เว้าได้อยู่ดอก แต่ว่าผู้ใดเขาเฮ็ดได้ก็ อันนั้นก็แล้วแต่เพิ่น แต่ว่าเฮาเฮ็ดของเฮานี่ เฮาอยากให้พ่อให้แม่เฮาได้บุญ เฮาก็เฮ็ดไป แต่ว่าอย่าให้มันลำบากเจ้าของจนเกินไป อย่าให้มันเดือดร้อนคนอื่น เฮาก็เฮ็ดตามประเพณีของเฮา อันใดที่มันแบบ คือบางเทื่อมันเฮ็ดแล้วสบายใจ คันคำสบายใจน่ะ มันคือมีความสุข มันบ่ทุกข์หลาย เนี่ย ถามว่าอันจุดเทียนนี่ มันจุดเฮ็ดหยังนี่ ถามว่าอาตมาอยากให้จุดบ่ อาตมาบ่อยากให้จุดดอก เป็นหยัง มันควัน บางเทื่ออาตมาเทศน์ไปนำ ดมไปนำ เอ้ย จั่งสิเป็นจั่งใด แต่ว่าให้เจ้าภาพจุดเพื่อหยัง เพื่อเจ้าภาพสบายใจ สบายใจว่าได้จุดเทียนส่องธรรม มันก็บ่ได้อิหยังลำบากจนเกินไป ก็ให้เพิ่นจุด แม่นบ่ จุดแล้วมันก็สิได้ เฮาสิได้ฟังธรรมแล้วเด้ มันเป็นเครื่องหมาย แต่ถามว่าจุดแล้วมีประโยชน์หยังบ่นี่ มันมีประโยชน์หยังนี่ เฮ็ดหยัง มันควัน ขออภัยเด้อ บ่แม่นว่าให้เซาจุดเด้ แต่ว่าที่ให้จุดเป็นหยัง คือมันเฮ็ดให้เฮามีความรู้สึกดี การไหว้พระคือกัน การทำพิธีหยังต่างๆ คือกัน สิ่งเหล่านี้มันมีความกตัญญูซ่อนอยู่ มันมีความศรัทธาซ่อนอยู่ จั่งถวายข้าวพระพุทธจั่งซี้ บางคนว่าถวายให้พุทธเจ้า พุทธเจ้าเพิ่นนิพพานไปแล้ว เพิ่นสิไปกินได้จั่งใด เฮาก็ฮู้คือกัน เฮาก็บ่แม่นคนโง่ปานนั้นว่าพุทธเจ้าไปนิพพานแล้ว แต่เฮาเฮ็ดแล้วเป็นหยัง มันเป็นบุญกับจิตใจเฮา ที่เฮาสามารถที่สิสื่อถึงความนอบน้อม ความเคารพ ความศรัทธา การกระทำทุกอย่างมันจึงเป็นส่วนหนึ่งที่ให้เฮาได้แสดงออก การไปซักผ้าบังสุกุล การไปอิหยังต่างๆ อันนั้นก็ให้เฮาได้พิจารณาธรรมนำ เห็นว่าชีวิตมันบ่เที่ยง มันบ่แน่นอน เกิดแก่เจ็บตาย สิ่งเหล่านี้เฮาเฮ็ดได้ เฮาก็เฮ็ด แต่ว่าอย่าเฮ็ดด้วยความหลง อย่าเฮ็ดด้วยความบ่เข้าใจ แต่ว่าเฮ็ดแล้วเอามันได้สาระ มันได้สติ ได้ปัญญานำ อันนี้คือส่วนวิธีทำบุญเพื่อตอบแทนพ่อแม่ที่ตายไปแล้ว เฮ็ดแล้วมันสิแล้วเลยเด้ บางคนเนี่ย โอ้ย กูทำบุญแล้วก็แล้ว บ่แล้วดอก เพราะว่าบุญนั่น เฮายังต้องทำต่อไป เวลาเฮาสิทำบุญให้พ่อให้แม่ ก็บ่แม่นว่าเฮาสิมาจัดงานจั่งซี้ตลอด เฮาทำยามใด ใส่บาตรยามมื้อเช้า ไปวัด ทำบุญอันใดก็แล้วแต่ที่เฮาไปนี่ ขอแต่เฮาอย่าลืมพ่อลืมแม่ เวลาเฮาทำบุญยามใด คิดในใจ สาธุเด้อ ที่เฮาได้มาใส่บาตร เฮาได้มาทำบุญผ้าป่ากฐิน หรือว่าบุญอันใดทุกอย่าง ขอบุญนี่ส่งถึงพ่อถึงแม่เฮานำ ให้เพิ่นได้อนุโมทนารับเอาส่วนบุญส่วนกุศล อันนี้ก็เป็นบุญแล้ว สำคัญว่าบางคนบางเทื่อมันหยังล่ะ มันเห็นแก่โต จั่งใด๋จั่งว่าเห็นแก่โต พอได้ทำบุญปั๊บ สาธุเด้อ กูถืกเลขแหน่เด้อ เพิ่นว่า พุ้น ลืมหมด พ่อแม่อยู่ไส ขอเจ้าของถืกเลขก่อน ทำบุญแล้ว สาธุเด้อ กูรวยแหน่เด้อ ขอให้กูได้จำนั่นเป็นนี่ ได้จั่งซั้นจั่งซี้ แค่เอาพ่อเอาแม่ขึ้นมาก่อนจั่งซี้ ขอให้บุญนี่ส่งถึงพ่อถึงแม่ อันนี้มันสิเป็นตัวอย่าง เวลาเฮาทำบุญอิหยังให้พ่อให้แม่นี่ อันนี้ถามว่ามันได้หยัง มันได้ตัวอย่างให้กับลูกนำ เฮาได้บุญนำ ถามว่ากับพ่อแม่บ่พาลูกทำบุญ พ่อแม่ตายแล้ว อันพ่อใหญ่แม่ใหญ่ตายแล้วก็แล้วไปแล้ว บ่เป็นหยังดอกหล่าเอ้ย บ่ต้องทำก็ได้ เตรียมตัวไปโลด ถ้าเจ้าไป เป็นหยัง ลูกเต้าก็สิเฮ็ดกับเฮาจั่งซั้นคือกัน เป็นหยัง พวกเฮาเฮ็ดให้เขาเบิ่ง เขาเจ้าตายแล้วก็แล้วล่ะเด้อแม่เอ้ย ข้อยก็บ่ได้ทำบุญให้เจ้าดอก เป็นหยัง เอ้า เจ้าก็ว่าจั่งซั้น พ่อใหญ่ตายแม่ใหญ่ตาย เจ้าก็ยังบ่ทำบุญให้ บ่เห็นว่าสิพาข้อยใส่บาตรทำบุญ เจ้าตายแล้วก็แล้วเลย ไผบัดนี้สิบ่ได้ เฮานี่สิบ่ได้ ฉะนั้นเฮาทั้งหลายจึงต้องบ่ประมาทในบุญ อีกส่วนหนึ่งที่อยากฝากไว้ คือชีวิตเฮาเกิดแก่เจ็บตาย บ่มีผู้ใดบ่ตาย เพราะเฮาเกิดมาเพื่อตาย ก่อนที่เฮาสิตาย เฮ็ดจั่งใดเฮาสิต้องบ่ประมาทในชีวิต เพราะว่าชีวิตเฮานี่ คันเฮาบ่แบบประมาทในชีวิตนี่ บางเทื่อมันก็เป็นเรื่องที่เฮ็ดให้เฮาเกิดปัญหา เกิดความทุกข์ ฉะนั้นเฮาจึงต้องมีธรรมคุ้มครองจิตใจ การปฏิบัติธรรมก็บ่แม่นว่าสิปฏิบัติเฉพาะว่าอยู่วัด หรือว่าการไปปฏิบัตินั่งสมาธิเดินจงกรม การปฏิบัติธรรมอยู่ไส อยู่กับเฮานี่ อยู่เฮือนก็เฮ็ดได้ อยู่ไสเฮาก็เฮ็ดได้ ทำงานก็เฮ็ดได้ ขอแต่เฮามีสติบ่ประมาทในการที่สิไปหลงอารมณ์ หรือว่าอันใดที่มันเฮ็ดให้เฮาเป็นทุกข์ ให้เฮารู้จักปล่อยจักวาง บ่ไปหลง บ่ไปยึดมั่นถือมั่นหลาย อันนั้นถือว่าเฮาปฏิบัติธรรมแล้วนะ ขอให้ชีวิตเฮาอย่าประมาท มื้อนี้เฮายังแข็งแรง อันนี้ถือว่าเฮายังแบบมีลาภอันประเสริฐ เฮายังบ่ทันตาย ถือว่าชีวิตเฮายังโชคดี อย่าให้ชีวิตเฮาขาดทุนเด้อ